못하겠어. 아니 해봐. 내가 할게 그럼. 오케이. 자 저희 지금 아니 나도 같이 찍어줘야지. 아니 오빠. 아니 이렇게 예쁘게 해야지. 알았어. 오케이. 저희 지금 어디 가고 있죠? 안녕하세요. 안녕하세요. 예, 영상 찍고 있습니다. 저희 지금 아 내가 드릴게. 살 빼러 가고 있습니다. 저. 저희 지금 살 빼러 가고 있습니다. 내일이 마지막 날이거든요. 근데 저희 이제 수분까지 뽑아내야 돼서 저희 이제 그 찜질방 교회 근처에 있는 찜질방으로 가서 수분 쫙 빼고 있습니다. 아마 내일 되면 미라처럼 되어 있잖아요. 마침 딱 마침 또 이제 다이어터가 또 다이어터가 한 명 한 명 왔네요. 왔네요. 한 명 왔네요. 오고 있습니다. 저 차 보이시죠? 예. 언니 또 웃으면서 오겠다. 차도 말랐네. 차도 말랐어. 제 차도 지금 삐쩍 말라가지고 지금. 아 목사님이 제일 승자시겠지? 먹을 거 다 드시고. 이걸 보는 목사님 너무하세요 진짜. 더 안 꼬부려지네. 언니 웃고. 안녕하세요. 다이어터님. 다이어터. 저희 브이로그. 저희 그래도 오늘이 마지막이니까 우리 또 힘차게 화이팅하고 가볼까요? 우리 그거 하는 거야? 자 시작. 여기서? 다이어트 쉽지 않아. 한 번 빨리. 빨리 하자. 빨리 일로. 빨리. 그쪽에 있어. 오케이. 시작. 다이어트 쉽지 않아. 뿅. 우리 그거 하자. 헬스 뭐지? 찜질방으로 뿅 이거. 그럼 목사님이 편집해 주시겠지. 자, 목사님 찜질방에 오는 거야 그러면? 이거 카메라 줘야 되잖아 우리. 자, 저희는 찜질방에 1초 뭐라 해야 되지? 편집점을 잡아. 잠깐만. 자, 저희가 찜질방에 1초 만에 가보겠습니다. 하나, 둘, 셋, 뿅!